নমস্কার। এই গরমে অনেকের গায়ে দেখবেন ঘামাচি হয়, ভীষণ অস্বস্তি হয়, সবসময় চুলকায়, র্যাশের মতো হয়ে যায়, খুব কষ্ট পায়। নানান ধরনের অনেক কিছু লোকে বলে যে সুথল মাখবেন, ডেটল দেবেন, সাবান দেবেন, কিছুতেই কিছু হয় না। অ্যাকচুয়ালি ডেটল বা ওই জাতীয় ডেটল সাবান বা কার্বলিক সাবান দিলে আরও বেড়ে যায়। আর অনেকে বলে নানা রকমের পাউডার দিতে। পাউডার দিলে কি হয়, আমাদের স্কিনের ওপরে যে ছোটো ছোটো হোলস আছে, মানে পারফোরেশন আছে, ফর রেসপিরেশন অফ দ্য স্কিনের নিঃশ্বাস প্রশ্বাসের জন্য সেটা ব্লক হয়ে যায়, বন্ধ হয়ে গিয়ে আরও বেশি পরিমাণ ইনফেকশান হয়। যদিও বা আপনারা পাউডার দেন, পাউডার দিতে হবে। ধরুন আপনি স্নান করে উঠে পাউডারটা দিলেন, কিছুক্ষণ পরে, ঘন্টাখানেক পরে ওটাকে ধুয়ে পুরো তুলে ফেলে দিতে হবে। এটা যদি করতে পারেন, কেউ করে না সাধারণত, এটা করতে পারলে তাহলে দিতে পারেন। এরকমভাবে 3 বার দিতে হবে। ভারতে নাইসিল এক ধরনের পাউডার পাওয়া যায়, এই ধরনের যে কোনো পাউডার দিতে পারেন। এতেও কিন্তু পুরোপুরি সারবে না। ঘামাচি পুরোপুরি কমাতে, মানে সেরে যেতে বা জ্বলুনি কমাতে কতগুলো টোটকার কথা আজ আমি বলবো। প্রথম 1 নম্বর হচ্ছে শশা, ক্ষীরা, ওটাকে রস করে নিয়ে ওটা ঘামাচিতে দেবেন, দিয়ে কিছুক্ষণ পরে তুলে ফেলে দেবেন। বা তরমুজের লাল অংশ বা সবুজ অংশ দুটো মিশিয়ে প্লাম, মানে এরকম জেলি মতো করে বেটে নিয়ে, থেতো করে নিয়ে সেটা হাতে সারা ঘামাচিতে মাখবেন। 2 নম্বর হলো টু টাইপস। এই দুটো তো করতেই পারেন, অনেকে বরফও দিতে পারেন, কিন্তু এর জন্য একটা মেডিসিন আজকে ভেরি ভেরি সিক্রেট একটা মেডিসিন, যেটা আমি বলে দিচ্ছি, আপনারা কিনে নেবেন। তবে দয়া করে কোনো জার্মান কোম্পানির ওষুধ নিলে ভালো হয়। ওগুলো পিওরিটি এবং অ্যাকশনটা অনেক বেটার হয়। অ্যান্টিম ক্রুড, মনে থাকবে, অ্যান্টিম ক্রুড 200 এটা নেবেন। তবে ছোটো বাচ্চাদের নয়, ছোটো বাচ্চাদের ক্ষেত্রে অ্যান্টিম ক্রুডের 6 ব্যবহার করতে হবে। অ্যান্টিম ক্রুড 200 2 ফোঁটা করে দিনে 2 বার খাবেন, 5 দিন। অ্যান্টিম ক্রুড, বারবার বলছি, অ্যান্টিম ক্রুড 200 পাওয়ারের পোটেন্সির এটা খাবেন। এবং এটা খাবেন 2 ফোঁটা করে, ডাইরেক্ট জিভে দেবেন না, হাফ কাপ জলে দিয়ে খাবেন। অল্প উষ্ণ জলে দিলে ভালো কাজ করবে। 2 বার করে খাবেন, সকালে একবার, রাতে একবার। আর এর খাওয়ার 1 ঘন্টা আগে এবং 1 ঘন্টা পরে দাঁত মাজবেন না, পেঁয়াজ বা ওই জাতীয় বা কোনো খাবার খাবেন না। আর ওষুধটা খেয়ে জলটা খেয়ে নেবেন, রাতেও তাই। এটা যদি মেনে চলতে পারেন, 5 দিন খান, মোটামুটি ঘামাচি সেরে যাবে। ঘামাচি রাত থেকে উদ্ধার পেয়ে যাবেন। অনেকে ভীষণ কষ্ট পায়, মা বোনেরা বা ছেলে মেয়ে যারা কাজ করেন, তাদের দেখে খুব কষ্ট হয়। তাই এই ভিডিওটি আজকে আপলোড করলাম। हिंदी में बोली, घमौनिया जो होता है, जो बहुत रैश सारा शरीर में निकालता है गर्मी में, उसके लिए कोई स्पेसिफिक दवाई नहीं है। बहुत आदमी बर्फ़ लगाते हैं, पाउडर देते हैं। पाउडर उसमें देने से ज़्यादा ख़राब हो जाता है, क्योंकि हमारा स्किन के ऊपर छोटा छोटा परफोरेशन होल्स है, छिद्र है। वो छिद्र पाउडर देने से उसको ब्लॉक हो जाता है और घाम जो है वो अंदर से निकाल नहीं सकते हैं, इसलिए ज़्यादा से ज़्यादा इन्फेक्शन होता है। अगर आपको पाउडर देना है, नाइसिल 22 टाइप का पाउडर देना है, तो नहाने के बाद पाउडर लगाइए और 1 घंटे बाद धो के एकदम पूरा साफ़ कर दीजिए। ऐसा 2 बार करना है। लगाने के बाद 1 घंटे बाद साफ़ करना है। ये कोई नहीं करते हैं, ये करना है। दूसरा बात है, आप खीरा का रस लगा सकते हैं, तरबूज का रस लगा सकते हैं। और सबसे अच्छा जो है मेडिसिन, आज मैं होम्यो मेडिसिन आपको बोलने जा रहा हूँ घमौनिया के लिए, वो है घमौनिया या छोटा छोटा उद्भिद कुछ भी होगा स्किन में, उसके लिए है एंटिम क्रूड 200। एंटिम क्रूड 200 पोटेंसी का। ये जर्मनी का कोई मेडिसिन खरीद लीजिए, कोई जर्मन कंपनी वाला अच्छा काम करता है। अगर बिल्कुल नहीं मिलता है तो इंडियन वाला खरीद कर सकता है, आप अपना देश का खरीद कीजिए। जर्मन मेडिसिन बहुत अच्छा काम करता है और उसका परफेक्शन एक्शन बहुत अच्छा होता है। तो एंटिम क्रूड 200 2 बूंद हाफ कप थोड़ा सा गर्म पानी में डालिए और पी लीजिए। ऐसा दिन में 2 बार, सुबह और रात को।
ऐसे 5 दिन पीना है, जस्ट 5 दिन, उसके बाद छोड़ दीजिए। देखिए उसका कमाल। थैंक यू। लेकिन हाँ, एक बात मैंने भूल गया, छोटा बच्चा को एंटीमक्रूट 200 नहीं देना है। छोटा बच्चा को एंटीमक्रूट का 6 पोटेंसी का 1 बूंद करके 2 बार देना है, 5 दिन। नमस्ते। मेरा चैनल को सब्सक्राइब कीजिए और व्यू बढ़ाइए। थैंक यू। क्योंकि इसमें से जो मोनेटाइजेशन, जो पैसा आएगा वो गरीबों की भलाई के लिए यूज़ होगा।